다음 수가 어떤 자연수의 제곱이 되도록 할 때 곱할 수 있는 가장 작은 자연수를 구해보도록 할게요. 1번은 150에 어떤 자연수를 곱해서 자연수의 제곱이 되도록 한대. 그럼 먼저 150을 소인수분 해볼게요. 그럼 27, 14, 2, 50, 그 다음에 3, 2, 6, 3, 5, 15, 그 다음 5, 25야. 그럼 2 곱하기 3 곱하기 5의 제곱에 어떤 자연수를 곱해서 자연수의 제곱이 되도록 만들어주는 거야. 자, 그럼 제곱이 된다는 것은 모든 소인수의 지수가 짝수가 돼야 되는 거야. 그럼 홀수인 소인수를 찾아준 다음에 짝수로 만들어주면 돼. 그럼 2가 한 번, 3이 한 번 있으니까 여기에 2하고 3을 한 번씩 더 곱해주면 2의 제곱 곱하기 3의 제곱 곱하기 5의 제곱이 되면서 어떤 자연수의 제곱이 될 수 있는 거야. 자, 그럼 곱할 수 있는 가장 작은 자연수를 구하라고 했으니까 얼마를 곱한 거야? 2 곱하기 3만큼을 곱한 거지. 그럼 2 곱하기 3은 6이 가장 작은 자연수가 되는 거야. 2번은 240을 소인수분해 해줄게요. 그럼 120, 그 다음에 60, 그 다음에 30, 15, 그 다음에 3, 5, 15. 그럼 240은 2의 4제곱 곱하기 3 곱하기 5야. 여기에 어떤 자연수를 곱해서 어떤 자연수의 제곱이 되는 거야. 자, 제곱이 된다는 것은 모든 소인수의 지수가 짝수가 되는 거지? 그럼 3과 5가 지수가 홀수니까 3하고 5를 한 번씩 더 곱해주는 거야. 그럼 곱할 수 있는 가장 작은 자연수는 15가 될 수 있는 거야. 3번은 300을 소인수분해 볼게요. 2로 나누면 150, 27, 14, 2, 50, 3, 2, 6, 3, 5, 15, 5, 5, 25. 그럼 2의 제곱 곱하기 3 곱하기 5의 제곱이야. 그럼 여기에 어떤 자연수를 곱해서 어떤 자연수의 제곱이 되려면 지수가 홀수인 소인수를 한 번 더 곱해주면 돼. 그럼 여기에 3만큼 곱해주면 되니까 곱할 수 있는 가장 작은 자연수는 3이 되는 거야. 4번은 360을 소인수분해 해볼게. 1은 2, 86, 2, 9, 18, 그 다음에 45, 3, 1은 3, 3, 5, 15, 3, 5, 15. 그러면 360은 2의 세제곱 곱하기 3의 제곱 곱하기 5야. 여기에 어떤 자연수를 곱해서 어떤 자연수의 제곱이 되도록 만들어주는 거야. 제곱이 된다는 것은 모든 소인수의 지수가 짝수가 돼야 돼. 그럼 홀수인 소인수를 찾아서 한 번씩 더 곱해주면 돼. 그럼 2가 4번, 그리고 3이 2번, 5가 2번이 되면서 모든 소인수의 지수가 짝수가 될 수 있는 거야. 자, 그럼 곱할 수 있는 가장 작은 자연수는 2 곱하기 5니까 10이 될 수 있는 거야. 5번은 54를 소인수분해 해줘. 2는 4, 27, 14, 39, 27, 33, 9. 그럼 54는 2 곱하기 3의 세제곱이야. 여기에 어떤 자연수를 곱해서 어떤 자연수의 제곱이 되도록 만들어주는 거야. 제곱이 된다는 것은 모든 소인수의 지수가 짝수가 돼야 되지. 그럼 홀수인 소인수를 찾아서 한 번씩 더 곱해주면 2의 제곱 곱하기 3의 4제곱이 되면서 모든 소인수의 지수가 짝수가 되는 거야. 그럼 곱할 수 있는 가장 작은 자연수는 2 곱하기 3에서 6이 될 수 있는 거야. 6번은 90을 소인수분해 해주면요. 2, 4, 8, 2, 50, 3, 1은 3, 3, 5, 15, 3, 5, 15. 그럼 90은 2 곱하기 3의 제곱 곱하기 5. 여기에 어떤 자연수를 곱해서 어떤 자연수의 제곱이 되는 거야. 자, 제곱이 된다는 것은 모든 소인수의 지수가 짝수가 돼야 돼. 그럼 홀수인 소인수를 찾아서 한 번씩 더 곱해주면 2의 제곱 곱하기 3의 제곱 곱하기 5의 제곱이 되면서 모든 소인수의 지수가 짝수가 되는 거야. 그럼 곱할 수 있는 가장 작은 자연수는 2 곱하기 5에서 10이 될 수 있는 거야. 평행사변형의 넓이에 대해서 알아보도록 할게요. 자, 평행사변형의 뜻은 두 쌍이 평행한 사각형을 평행사변형이라고 하는 거야. 이때 이 평행한 두 변을 밑변이라고 하는 거고요. 두 밑변 사이의 수직인 거리를 높이라고 하는 거야. 자, 그럼 평행사변형의 넓이의 공식은 직사각형에서 찾을 수 있어.
자, 평행사변형에서 이 왼쪽에 있는 삼각형의 넓이를 오른쪽으로 이렇게 옮겨주면 직사각형을 이렇게 찾을 수 있어. 자, 그럼 직사각형의 넓이는 가로 곱하기 세로야. 가로의 길이는 평행사변형의 밑변의 길이랑 같고요. 그 다음 세로의 길이는 이 높이랑 같은 거야. 그래서 평행사변형의 넓이는 밑변 곱하기 높이가 되는 거야. 자, 지금까지 배운 공식 정리해 볼게요. 직사각형의 넓이는 가로 곱하기 세로, 정사각형의 넓이는 한 변 곱하기 한 변, 평행사변형의 넓이는 밑변 곱하기 높이가 돼.